พี่น้อง มื้อนี้มาเว้าเรื่องดราม่าการจูบปากเป็นเหตุ การแต่งงานของแพรวพราวแสงทองนั้นสิ้นสุดลงแล้ว แต่ว่าดราม่ายังไม่สิ้นสุดพี่น้องเอ๋ย เหตุมันเกิดจากระหว่างที่ว่าเจ้าบ่าวเจ้าสาวย่างไปนำกลางช่องทางผู้คนเนาะ ระหว่างแพรวพราวแสงทองกับซันพงศธร ผ่านน้องนาริตา น้องนาริตาก็มาหอมกับแม่ จูบปากกับแม่ บัดนี้ อันแพรวพราวก็อันดึงแขนอันคุณซันกับน้องให้มาหากัน ก็หอมกันจูบปากกัน ก็จักว่าถืกบ่ถืกบุ พี่น้องเอ๋ย บัดนี้ จากคลิปนี่ล่ะเป็นมูลเหตุให้เกิดดราม่า เสียงวิพากษ์วิจารณ์ว่าบ่สมหวนสมควร เป็นหยังจั่งให้เด็กน้อยมาจูบปากกับคุณซัน กับพ่อเลี้ยงจั่งซี้ พะนะว่านั่นน่ะ ผู้ใดสูนบ่ส่ำผู้ใหญ่บ้านฟินแลนด์สูน สูนขึ้นวืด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 ตั้งแต่เมื่อคืนนี่พี่น้องเอ๋ย พอออกจากเต็นท์แล้วสูนว่ะ ว่าซั่นว่าสูน แล้วว่าสูนบ่คือหนึ่งบ่คือสอง มื้อนี้สิบ่ให้โมโหบนเวที พูดบ่ออกบอกบ่ถืก แต่หมามันก็ยังแพงลูก ซัวซ้ำนำหมา ว่าซั่นว่า โอ้ย แล้วเว้าอย่างรุนแรง สูนอย่างรุนแรง ซัวซ้ำนำหมา พี่น้องเอ๋ย แล้วก็เว้าสั้นๆ ควาย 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 ปากลูกกูสลัด ว่าซั่นว่านั่น ปากลูกกูสลัด ว่าซั่นว่าน่ะ ควาย ควาย โอ้ย แล้วสูนวืดวืด เรื่องนี้คันผู้ใดว่าเป็นเรื่องปกตินะ ปกติบ้านบิดามึงติ ว่าซั่นว่านั่นนะ โอ้ย แล้วสูนพี่น้องเอ๋ย แล้วว่าแล้วในนามความเป็นพ่อนั่น คันพ่อบ่ปกป้องลูก ผู้ใดสิปกป้องลูก มันเป็นเรื่องพื้นฐาน พะนะว่านั่นน่ะ เรื่องนี้เป็นเรื่องละเอียดอ่อน เป็นหยังจั่งเฮ็ดจั่งซี้ ข้อยต้องมาปรามไว้ตั้งแต่ตอนนี้ เป็นหยังคือเฮ็ดจั่งซี้ มันบ่เหมาะสมหวนสมควร คันผู้ใดว่าถูกต้องแล้ว ลองเอาลูกสาวมึงไปให้ผู้อื่นจูบปากมึงดู มึงสิรู้สึกจั่งใด ผู้ใดบ่เป็นพ่อเป็นแม่น่ะ บ่รู้สึกดอกว่าความรู้สึกพ่อมันเป็นจั่งใด ผู้ใดสั่งแนมว่าเป็นปกติแท้ แล้วสูนวืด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  พี่น้องเอ๋ย บัดนี้เอฟซีสองฟากสองฝั่งก็สะกันไปสะกันมา พี่น้องเอ๋ย ฝั่งผู้ใหญ่บ้านฟินแลนด์ก็เว้าคือกำลังละว่านั่นล่ะ ว่าบ่สมหวนสมควร เจ้าของเป็นพ่อเลี้ยง เป็นหยังจั่งมาเฮ็ดจั่งซี้ ผู้เป็นแม่น่ะก็บ่ห้ามบ่ปราม เฮ็ดจั่งใดให้ลูกมาจูบปากกับพ่อเลี้ยง โอ้ย ถล่มฝั่งนั่นไปต่างๆ นานา พี่น้องเอ๋ย บัดนี้ฝั่งซันพงศธร ฝั่งแพรวพราวแสงทองก็ โอ้ย เขาจ้องสิจอบอยู่แล้ว เขาจอบสิหาดราม่าอยู่แล้ว พะนะว่านั่นน่ะ แค่เสี้ยวเวลาไม่ถึงแค่ 1 วินาทีก็เกิดดราม่า การจูบปากบางครั้งไปดูดีๆ มันไม่ถูกด้วยซ้ำ ไม่ได้จูบปาก บางคนก็ว่ามันหอมแก้ม บางคนบอกว่ามันไม่ถูกด้วยซ้ำ เขาเพียงทำกันเป็นการแสดงเฉยๆ แล้วคุณมาสร้างให้มันเป็นเกิดกระแส เกิดเป็นดราม่า แค่เสี้ยวเวลาบ่ถึงวินาที บางคนก็บอกว่าเขาแสดงความฮักต่อเด็กน้อย อย่าไปคิดอะไรไปไกลปานนั้น แสดงความฮักระหว่างผู้ใหญ่กับเด็กน้อย อย่าไปคิดอะไรทำไมล่วงเลยไปไกลจนว่าเป็นเกิดกระแสดราม่า ว่าซั่น อันนี้ฝั่งอันแพรวพราวแสงทอง ฝั่งซันพงศธร พี่น้องเอ๋ย ก็มาสาดกันไปสาดกันมา พี่น้อง บัดนี้ซันพงศธร แล้วก็มาโพสต์ร่ายยาวตอนแรก แล้วก็ขอบคุณพี่น้องป้องปายทั้งทุกก้ำทุกฝ่าย ที่ให้งานครั้งนี้สำเร็จไปด้วยดี พี่น้องเอ๋ย แล้วก็เว้ามาถึงกระแสดราม่าว่า มื้อนี้อาจสิมีภาพหรือเหตุการณ์ที่บางท่านเห็นว่าบ่เหมาะสม กระทบกระเทือนต่อความรู้สึกของหลายๆ ท่าน ผมกราบขออภัยและแสดงความเสียใจ ตลอดจนน้อมรับฟังคำแนะนำและคำติติงในสิ่งที่เกิดขึ้น และในความเป็นผู้นำครอบครัวของผมตั้งแต่มื้อนี้เป็นต้นไป ขอแสดงเจตนารมณ์ว่าผมมีเพียงความรักความเอ็นดูอย่างจริงใจ อย่างบริสุทธิ์ใจ และระมัดระวังมิให้เกิดเหตุการณ์ที่ทำให้ทุกท่านผิดหวังกับครอบครัวของเรา ขอกราบขอบพระคุณและขออภัยอีกครั้งจากใจด้วยความเคารพ ว่าซั่นว่านั่นน่ะ เห็นหยังเฮ็ดให้มันบ่สมหวนสมควรก็กราบขออภัยประมาณนี้ ประมาณนี้ พี่น้องเอ๋ย ก็ไม่รู้ว่าเรื่องราวมันจะเป็นยังไงเนาะ บางคนก็เว้าไปถึงหัวข้อกฎหมายอะไรทำไม พี่น้องเอ๋ย ตัวผู้ข้านี่ก็ไม่แสดงความรู้สึกอะไรทั้งสิ้น ให้พี่น้องป้องปายเป็นผู้ตัดสินเอง แต่ว่าทั้งสองฝั่ง ถ้าเพลาๆ ลงได้ก็ดีเนาะ เพราะว่าการดุเดือดของทั้งสองฝั่ง ผลเสียมันก็จะตกกับเด็กน้อยนั่นแหละ พี่น้องเอ๋ย อีหล่านาริตาก็ขอให้เจริญขึ้นมาอย่างงอกงาม ผ่านพ้นอุปสรรคเรื่องเลวร้ายทั้งหลายไปด้วยดีเด้อ พ่อใหญ่อึ่งเป็นกำลังอกกำลังใจให้ คำแพงอีแม่ นั่นละ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ